హాయ్ హలో ఎవ్రీవన్. ఈ వీడియోలో వచ్చి మీకు వాటర్ హీట్ చేసుకునేది ఒక ఎకో ఫ్రెండ్లీ మెటల్ ఇది. దీంట్లో వాటర్ అనేది పెట్టి కింద ఫైర్ అనేది చేస్తారు. చూస్తున్నారు కదా, ఈ విధంగా అయితే సెట్ చేశారు. చూడండి, పెద్దది ఉంది, చాలా పెద్దది ఉంది, చిన్నదేం కాదు. అండ్ కింద చూసారా, సిమెంట్ ఈ విధంగా చేసి కింద ఏరు వెళ్ళడానికి కిందది ఇటుకలు పెట్టున్నది. ఇక్కడ అనేది ఫైర్ పెడతారు అనమాట. అండ్ అలాగే అవుట్లెట్ అనేది ఈ మూలం చూసారా, అవుట్లెట్ ఇది. వాటర్ హీట్ అనేది చాలా గమనవుతుంది. ప్లస్ వాటర్ హీటింగ్ అనేది ఎక్కువ చోపు అనేది స్టోరేజ్ అనేది ఉంటుంది, చాలా ఈజీగా ఉంటుంది. మెటల్ వాటర్ హీటర్ అన్నమాట ఇది. అలాగే ఎకో ఫ్రెండ్లీ లాగా కూడా బాగుంటుంది. నో కరెంట్. కింద ఈ విధంగా అయితే సిమెంట్ చేశారు. బట్ హెవీ మెటల్, వెయిట్ కూడా చాలా ఎక్కువగా ఉంది. ఇంకా ఇన్స్టలేషన్ పూర్తిగా అనేది అవ్వలేదు. ఇది వాటర్ కనెక్షన్ అనేది బాకీ ఉంది. పైన వాటర్ కనెక్షన్ ఇవ్వాలి. అండ్ చుట్టుపక్కల వ్యూ చూస్తాను చూడండి, ఈ విధంగా ఉంది. ఇది వచ్చి హాస్టల్. ఇది బాత్రూమ్స్, వాటర్, బట్టలు ఉతుక్కోవడానికి. సిటీ అవుట్ సైడ్ అనేది ఉంది ఈ ప్లేస్ వచ్చి పూర్తిగా. అండ్ మీకు ఈ వీడియో కనుక నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. అండ్ ఇలాంటి మంచి మంచి ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ని ఫాలో అవ్వండి.